ఫ్రెండ్స్, ఇది వచ్చేసి సామ్సంగ్ న్యూ 234 లీటర్స్ కెపాసిటీలో డబుల్ డోర్ రిఫ్రిజిరేటర్. ఇది వచ్చేసి కన్వర్టబుల్ మోడల్ అనమాట. దీంట్లో ఏంటంటే మనకి పైన సెట్టింగ్స్ అనేది డిజిటల్ ఇన్వర్టర్. దాంట్లో ఏంటంటే మనం ఇక్కడి నుంచి మనము టెంపరేచర్ అనేది మనం రిఫ్రిజిరేటర్ది, ఫ్రీజర్ది, ఇది పైన వచ్చేసి ఫ్రీజర్, కింద వచ్చేసి మనకి రిఫ్రిజిరేటర్. వీటి టెంపరేచర్ అనేది ఇక్కడనే మనం కావాల్సినంత మనం సెట్ చేసుకోవచ్చు. ఒకవేళ లేకపోతే ఆఫ్ కూడా చేసుకోవచ్చు. దానివల్ల మీకు పవర్ కన్జంప్షన్ అనేది చాలా ఎక్కువ సేవ్ అవుతుంది. తర్వాత ఇది వచ్చేసి 234 లీటర్స్ కెపాసిటీ, 234 యూనిట్స్ పర్ ఇయర్, అంటే చాలా తక్కువ పవర్ కన్జంప్షన్. ఇది 2 స్టార్ అయినా, ఇంతకుముందు 3 స్టార్లు ఉండేది, ఇప్పుడు ఇంకొంచెం తక్కువైంది అనమాట. ఓకే, స్టార్ రేటింగ్తో మీకు సంబంధం అనేది లేదు, ఎందుకంటే చాలా తక్కువ చేశారు. 2 స్టార్ అయినా కానీ ఇప్పుడు 3 స్టార్తో సమానం. ఓకే, 20 ఇయర్స్ వారంటీ అనేది వస్తుంది మీకు. ఏ రిఫ్రిజిరేటర్ కూడా ఏ అదర్ బ్రాండ్లో కూడా మీకు 20 ఇయర్స్ అనేది రాదు. ఇది సామ్సంగ్ వాళ్ళు ఈ ఇయరే మనకి లాంచ్ చేశారు. దానివల్ల ఏంటంటే మీకు 20 ఇయర్స్ వరకు మీకు గ్యారెంటీస్ అంటే ఎంత బిల్ క్వాలిటీ బాగుంటుందో మీరు చెక్ చేసుకోవచ్చు. ఒకవేళ మీకు వారంటీలో ఉంటుంది కాబట్టి 20 ఇయర్స్లో మీకు కంప్రెసర్ పోయినా, లోపల ఏమన్నా పార్ట్స్లో ఏమైనా డ్యామేజ్ అయినా కానీ, ఏంటంటే పైన పార్ట్ కాదు, మీ లోపల ఇంటర్నల్ పార్ట్స్ మిషనరీలో, దాన్ని మీకు వారంటీలో మీకు ఫ్రీగా అనేది రీప్లేస్ చేసిస్తారు. ఇది హోమ్ ఇన్వర్టర్ మీద కూడా రన్ అవుతుంది. తర్వాత దీనికి స్టెబిలైజర్ అనేది మనకు అవసరం లేదు. ఇన్బిల్ట్ మనకి డోర్ లేకుండా వస్తుంది, అంటే హ్యాండిల్ లేకుండా వస్తుంది. దానివల్ల ఏంటంటే చిన్నపిల్లలు ఉంటే ఇక్కడ కింద ఉంటే లాగడం ఇది అనేది చేయడానికి అవకాశం ఉంటుంది. అదొక మంచి ఆప్షన్ అనమాట. డిజైన్ కూడా చూడండి ఎంత బాగుందో. మీకు క్లాసీ వచ్చేసేసి మనకి ఫ్లోరల్ డిజైన్ వచ్చి సిల్వర్ కలర్లో లోపల వచ్చేసింది అనమాట. మీరు హాల్లో కానీ కిచెన్లో కానీ ఎక్కడ పెట్టుకున్నా కానీ మీ మ్యాచింగ్ దాని మీద ఇచ్చేటట్టు ఇస్తున్నారు కొత్తగా. ఓకే, స్పేషియస్ అనేది కూడా చాలా ఎక్కువ స్పేషియస్ ఉంటుంది. మన కింద ఇక్కడ వచ్చేసి 2 లీటర్స్ బాటిల్ పెట్టుకోవచ్చు, కింద వచ్చేసి 1 లీటర్ బాటిల్ పెట్టుకోవచ్చు. ఏ ట్రే అనేది కూడా మీకు ఆప్షన్ ఉంది సార్. సేమ్ మీకు ఎక్కడంటే మీకు ఫ్రీజింగ్ సెక్షన్ కూడా చూడండి, చాలా అంటే చాలా పెద్దగా ఉంది మీకు. ఓకే, ఇక్కడ వచ్చేసి 1 2 3 4 స్టోర్స్ ఉన్నాయి. ఇదండి. ఒకవేళ వీడియో నచ్చితే లైక్ చేయండి, మా ఛానల్ సబ్స్క్రైబ్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్ వీడియో.